옛날 옛적, 아주 먼 옛날, 깊은 산골 마을에 마음씨 좋고 현명한 사또가 다스리는 평화로운 고을이 있었습니다. 이 사또는 백성들을 친자식처럼 사랑하고 어진 마음으로 보살펴 늘 칭송이 자자했으며 그의 이름은 마을 사람들의 입에서 입으로 전해지며 존경의 대상이었습니다. 그런 사또에게는 평생을 그림자처럼 묵묵히 모신 충직한 머슴이 있었으니 그의 이름은 돌쇠였습니다. 돌쇠는 고아로 태어나 어릴 적부터 사또 댁에 들어와 갖은 허들의 씨를 도맡아 하며 사또를 친아버지처럼, 아니 그보다 더 깊은 마음으로 섬겼습니다. 그의 하루는 동이 트기 한참 전, 새벽 닭이 울기도 전에 시작되어 밤하늘에 별이 총총 박힐 때까지, 때로는 밤늦도록 이어지는 고된 나날의 연속이었습니다. 사또의 아침 식사를 위해 쌀을 씻고 불을 지펴 밥을 짓고 사랑채를 매일같이 깨끗이 쓸고 닦아먼지 한 톨 없게 만들었으며 마당의 잡초들을 하나하나 손으로 뽑고 겨울을 대비하여 산에서 직접 나무를 해와 장작을 패는 일 등 손이 10개라도 모자랄 만큼 바쁜 일상을 보냈습니다. 때로는 마을의 대소사를 돕기 위해 사또를 따라 나서는 일도 부지기수였습니다. 하지만 돌쇠의 얼굴에는 단 한 번도 힘든 기색이나 불평하는 표정이 스친 적이 없었습니다. 오히려 사또를 모시는 것을 자신의 존재 이유이자 천직이라 여기며 언제나 밝고 순박한 미소를 띠고 있었죠. 그의 미소는 사또 댁의 어두운 구석까지 환하게 밝히는 등불과 같았습니다. 사또는 돌쇠의 이런 변함없는 성실함과 깊은 충직함을 너무나도 잘 알고 있었기에 돌쇠를 단순한 노비나 머슴이 아니라 자신의 가장 믿음직한 신복이자 가족처럼 아끼고 존중했습니다. 사또가 아끼는 귀한 서책들을 습기 없이 보관하고 정리하는 일이나 중요한 손님이 방문했을 때 정성껏 차를 달여 대접하는 일, 심지어는 사또가 깊이 고민하는 어려운 문제들에 대해 가끔씩 허심탄회하게 의견을 묻는 일까지도 오직 돌쇠에게만 맡겨질 정도로 깊은 신뢰를 보였습니다. 돌쇠는 사또의 이런 각별한 신뢰에 보답하기 위해 더욱더 열과 성을 다했습니다. 사또가 조금이라도 기침을 하거나 불편한 기색을 보일라 치면 밤새도록 사또의 침상 곁을 지키며 정성껏 약초를 달여 올렸고, 사또가 즐겨 드시는 음식이 있으면 며칠 밤낮으로 장터를 돌아다니고 직접 재료를 구해와 정성을 다해 준비했습니다. 사또의 옷매무새가 흐트러질까 늘 세심하게 신경 쓰고, 혹여 사또의 발걸음이 불편할까 노심초사하며 돌다리도 두들겨보고 건너는 심정으로 사또의 모든 것을 살피고 보살폈습니다. 그의 눈에는 오직 사또의 편안함과 안녕만이 가득했습니다. 심지어 사또의 마음속 깊은 곳에 있는 근심까지도 읽어내어 조용히 위로의 말을 건넬 줄 아는 지혜로운 머슴이었습니다. 어느 해 여름 유례없이 길고 지독한 장마가 이어지더니 급기야 폭우가 쏟아져 마을을 가로지르는 큰 강물이 범람하고 마을 곳곳에 큰 수해가 발생했습니다. 가옥이 무너지고 논밭이 잠기는 등 백성들의 피해는 막심했습니다. 사또는 백성들의 아픔을 자신의 아픔처럼 여기며 밤낮으로 마을을 돌아다니며 구호 활동을 진두지휘했습니다. 그는 잠시도 쉬지 않고 이재민들을 위로하고 구호 물품을 배분하며 복구 작업을 독려했습니다. 돌쇠는 그런 사또의 곁을 그림자처럼 한시도 떨어지지 않고 따랐습니다. 며칠 밤낮을 새며 빗속에서 지휘하느라 지쳐 쓰러질 것 같은 사또를 위해 따뜻한 차를 끓여 올리고 젖은 옷을 갈아입을 새 옷을 품속에 고이 간직해와 건네주었습니다. 사또가 미처 신경 쓰지 못하는 아주 작은 부분들까지 돌쇠는 먼저 헤아리고 알아서 척척 챙겼습니다. 진흙탕 길을 건너라 더러워진 사또의 신발을 손수 닦아주고, 혹여 사또가 바쁜 와중에 식사를 거를까 싶어 직접 정성껏 주먹밥을 만들어 허기진 사또에게 건네주기도 했습니다.
돌쇠의 이런 헌신적인 보살핌과 세심한 배려 덕분에 사또는 자신의 몸을 돌볼 겨를 없이 백성들을 돌보는데 모든 에너지를 쏟을 수 있었고 지칠 줄 모르고 구호 활동에 전념할 수 있었습니다. 수해가 어느 정도 복구되고 피해 입었던 마을에 서서히 다시 평화가 찾아오기 시작할 무렵이었습니다. 여전히 사또는 밤늦게까지 고을에 밀린 행정 서류들과 피해 보고서들을 정리하고 있었습니다. 그때 돌쇠가 사또의 서재문을 조심스럽게 두드리며 안으로 들어섰습니다. 사또 나리, 밤이 너무 깊었사옵니다. 이렇게 무리하시면 나리님의 귀한 건강을 해치실까 소인 심히 염려되옵니다. 이제 그만 쉬시옵소서. 사또는 피곤함이 역력한 기색으로 고개를 들었지만 이내 온화하고 인자한 미소를 지으며 돌쇠에게 따뜻하게 말했습니다. 돌쇠야, 밤낮으로 애쓰는 내 덕분에 내가 이렇게 마음 놓고 백성들을 돌볼 수 있었구나. 너의 노고가 아니었다면 이 수많은 서류들을 어찌 처리할 수 있었겠느냐. 늘 고맙고 네 마음 잘 알겠다. 사또의 진심 어린 감사의 돌쇠는 그저 해맑고 순박하게 웃으며 허리 굽혀 깊이 고개를 숙였습니다. 나리께 조금이나마 도움이 될 수 있다면 그것만으로 저는 더할 나위 없이 행복합니다. 부디 나리님께서 편안하시고 무탈하신 것이 소인의 가장 큰 바람이옵니다. 돌쇠의 눈빛에서는 한치의 꾸밈도 없는 진실한 충성심이 엿보였습니다. 돌쇠의 충성심은 사또가 예상치 못한 위기에 처했을 때 더욱더 빛을 발하며 그 진가를 드러냈습니다. 한 번은 탐욕스러운 권력에 눈이 멀어 역모를 꾸미던 불순한 무리가 사또를 해치려 든 적이 있었습니다. 그들은 어둠이 짙게 깔린 밤늦은 시간을 틈타 사또의 거처에 몰래 침입했고 사또는 그 사실을 전혀 모른 채 깊은 잠에 빠져 있었습니다. 그때 사또의 침실 문 앞에서 밤새도록 묵묵히 불침번을 서며 사또의 안위를 지키던 돌쇠가 주위의 미세한 이상한 기척을 예민하게 감지했습니다. 그는 망설임 없이 본능적으로 몸을 날려 잠든 사또의 몸을 자신의 몸으로 감쌌고 침입자들과 맨몸으로 맞서 싸웠습니다. 비록 돌쇠의 몸에는 칼날에 베인 여러 깊은 상처가 생겼고 피가 흥건했지만 돌쇠의 필사적인 저항과 용감한 희생 덕분에 사또는 무사히 잠에서 깨어나 피신할 수 있었고 결국 역적들은 관군에 의해 모두 붙잡혀 응당한 처벌을 받았습니다. 사또는 자신을 위해 목숨까지 내놓은 돌쇠의 한결같은 충심과 용기에 깊이 감동했습니다. 그는 피 흘리는 돌쇠의 손을 붙잡고 눈물을 글썽이며 떨리는 목소리로 말했습니다. 돌쇠야, 네가 아니었으면 나는 오늘 이 자리에 살아있지 못했을 것이다. 너의 생명의 은혜는 평생 잊지 않으리라. 내 너에게 무엇으로 보답해야 할지 모르겠구나. 돌쇠는 아픔 속에서도 괜찮다는 듯 환하게 웃으며 말했습니다. 소인은 그저 나리님께서 무사하신 것만으로도 행복하고 감사할 따름입니다. 소인은 사또 나리를 모시는 것이 행복할 뿐입니다. 시간은 강물처럼 흘러 세월이 흘렀고 사또는 어느덧 백발이 성성한 노년이 되었으며 돌쇠 또한 머리가 희끗희끗해지고 얼굴에 주름이 깊어졌습니다. 사또는 이제 정들었던 고을을 떠나 한양으로 불려 올라가 더 높은 벼슬을 맡게 되었습니다. 그는 돌쇠에게 말했습니다. 돌쇠야, 이제 너는 내 곁을 떠나 자유롭게 네 삶을 살아도 좋다. 내가 내게 재물과 넓은 땅을 줄 것이니 그것으로 평안하게 여생을 보내거라. 더 이상 내게 매여 살지 않아도 된다. 하지만 돌쇠는 단호하게 고개를 저으며 말했습니다. 사또나리, 소인에게 재물이나 넓은 땅은 아무런 의미가 없습니다. 그저 나리 곁에서 나리를 가까이 모시는 것이 저의 가장 큰 행복이자 소임이옵니다. 나리께서 어디로 가시든 소인은 그림자처럼, 아니 나리님의 발 아래 한 줌 흙처럼 나리님을 따를 것입니다. 죽는 날까지 나리님을 모시고 싶사옵니다. 사또는 돌쇠의 변치 않는
지극한 충심과 흔들림 없는 마음에 다시 한번 깊은 감동을 받았습니다. 그는 돌쇠의 야윈 어깨를 따뜻하게 토닥이며 흐뭇한 미소를 지으며 말했습니다. 그래, 돌쇠야. 네가 정녕 그러하겠다면 나의 평생 지기이자 가장 소중한 벗으로 평생 내 곁에서 나를 도와주렴. 너의 존재는 내게 큰 위안이 될 것이다. 이로써 두 사람의 특별한 인연은 단순한 주종 관계를 넘어선 깊은 우정과 신뢰로 더욱 단단해졌습니다. 그리하여 돌쇠는 사또가 한양으로 떠난 후에도 여전히 사또의 곁을 그림자처럼 지켰습니다. 이전보다 훨씬 더 많은 업무와 복잡한 인간관계, 그리고 끝없이 이어지는 중요한 결정들에 둘러싸인 사또를 위해 돌쇠는 밤낮으로 헌신했습니다. 사또가 중요한 결정을 내릴 때마다 묵묵히 곁을 지키며 사또의 마음을 깊이 헤아렸고, 사또가 지치고 힘들어하며 잠 못 이루는 밤이면 따뜻한 차 한 잔과 진심 어린 위로의 말 한마디로 사또의 마음을 어루만져 주었습니다. 돌쇠의 존재는 사또에게 든든한 버팀목이자 어떤 어려움 속에서도 변치 않는 위안이었습니다. 사또는 돌쇠의 흔들림 없는 지지와 헌신 덕분에 백성들을 위한 진정한 정치를 펼치는데 더욱 전념할 수 있었고, 그의 업적은 후세에까지 길이길이 전해지는 위대한 것이 되었습니다. 돌쇠는 그저 묵묵히 자신의 자리에서 최선을 다하며 사또를 모셨을 뿐이지만, 그의 진심 어린 헌신과 보이지 않는 노고는 사또의 삶을 더욱 빛나게 했고, 사또의 위대한 업적 뒤에는 항상 돌쇠의 충직한 그림자가 묵묵히 드리워져 있었습니다. 사람들은 사또의 업적을 칭송했지만 그 업적의 한편에는 돌쇠의 땀과 눈물이 녹아 있었다는 것을 아는 이는 많지 않았습니다. 하지만 사또는 언제나 돌쇠의 존재를 가장 소중히 여겼습니다. 결국 사또와 돌쇠는 마치 짠 듯이 한나란시에 세상을 떠났습니다. 사또는 눈을 감기 전 돌쇠를 자신의 옆자리에 나란히 묻어달라는 간곡한 유언을 남겼고, 그렇게 두 사람은 삶의 마지막 순간까지, 그리고 영원히 함께하게 되었습니다. 그들의 무덤은 한 쌍의 솥대처럼 나란히 서서 마을을 굽어보았습니다. 사람들은 돌쇠의 지극한 충심과 사또의 어진 마음, 그리고 두 사람 사이의 깊은 우정을 기리며 두 사람의 이야기를 오랫동안 전설처럼 이야기했습니다. 이 이야기는 훗날 많은 이들에게 충성과 헌신의 진정한 의미와 인간적인 유대의 소중함을 일깨워주는 값진 교훈으로 길이 남았다고 합니다. 사또를 향한 돌쇠의 한결같은 마음과 헌신은 단순한 주종 관계를 훨씬 넘어선 진정한 인간적인 유대와 깊은 사랑을 보여주었습니다. 그의 헌신은 겉으로 드러나는 화려함이나 거창함은 없었지만 그 어떤 값비싼 보석보다 값지고 아름다운 빛을 발하는 것이었습니다.